통합치약 전문의 류전입니다. 수면무호흡, 코골이, 수면장애에 효과가 좋은 꾹꾹이 마사지를 알려드리겠습니다. 여기 표시된 부분을 눌러주는 겁니다. 손가락을 구부려서 턱 밑에 손을 대고 속으로 쑥 밀어넣으면서 꾹꾹꾹꾹 눌러주는 거예요. 이 안쪽에 수면 무호흡 있는 분들, 이 턱 밑에가 붉어져 있는 분들이 많으세요. 인류장애에 림프순환이 안 되면서 물이 꽉 차 있는 거거든요. 그러면 부종이 기도를 눌러서 숨을 못 쉬게 하는 겁니다. 제가 한번 보여드릴게요. 손으로 목을 꽉 누르잖아. 금방 코 고는 소리가 나요. 여러분도 해보세요. 아, 여기가 눌리면 코 골고 수면 무호흡이 생기는 것이구나. 여기에 부종을 빼주면 숨을 잘 쉬게 되는 겁니다. 그러니까 수면 무호흡이 있는 분들 수시로 누구를 기다릴 때마다, 시간 날 때마다 꾹꾹꾹 여기 침샘이 있는 부분을 꼭 눌러주시기를 바랍니다.